ครับ มื้อนี้ครับ ให้ป๋าหมูเพิ่นมาเฮ็ดไอ้ประตูม้วนให้ครับ ก็เลยให้เพิ่นซิดปลาครับ นี่ครับ เอาปลาจับ เอาลงจับโตให้เบิ่งนะครับ นี่ ก็เลยให้เพิ่นเอาปลาเมียกินนำนะครับ นี่ครับ บ่แม่นว่า แต่ว่าเหลือหลายครับ เซียนสปิว บ่ต้องห่วง ตีไม้ใด เจอไม้นั่นครับ เอาหมูจับ ปลดแล้วก็จับโตให้พี่น้องเซียนสปิวเบิ่งดูครับ จับเบิ่งครับ นี่ครับ ใส่งามครับ นี่ครับผม ปลานิลหนองบัวน้อย บ่ต้องห่วงครับ นี่ครับ ให้ป๋าหมูเพิ่นมาเฮ็ดประตูม้วนให้ครับ นี่ เฮาสิเฮ็ดร้านสะดวกซื้อครับ นี่กำลังเฮ็ดแล้วครับ ร้านสะดวกซื้อหนองบัวน้อยฟิชชิ่งครับ นี่กองอำนวยการ นี่ครับ บ่ต้องห่วงครับ สปิว มีโอกาสหลายครับ ให้ลาวตี พอลาวคลายเครียด พอลาวเซาเมื่อยครับ ลาวผู้เฒ่าเฮ็ดเวียกครับ ก็ได้หลายเติบอยู่ครับ พอได้แบ่งให้ลาวไปกินครับ นี่ลาวสาวเอาคราวเดียวนี่ครับ ตีให้เลิก ลาวแล้วเวียกลาว ลาวก็เลยสาวเอา สาวเอาครับ นี่ปลานิลครับ ครับ มื้อนี้ครับ มื้อวันศุกร์แล้วครับ เหลืออีกมื้อหนึ่งทำการครับ มาเด้อพี่น้องครับ หนองบัวน้อยฟิชชิ่ง 15,000 หัวครับ บ่ลดแม้แต่สลึงเดียวครับ นี่ครับ ช่วงนี้ก็ 5 โมงแลงครับ 5 โมงแลง 5 โมงแลงครับ ตะเว็นงามครับ หนองบัวน้อยฟิชชิ่ง อันแม่นการแข่งขันก็คือสิจบการแข่งขันแล้ว เอา อย่าลืมครับ มื้อวันที่ 2 มีนาเจอกันครับ